찍으시는 게 더 잘 나올 텐데 혹시 사진 찍으시는 거나. 네, 감사합니다. 네. 아, 여기서 찍으라고? 오, 신기하다. 그러게 케이블카가 있네. 바다야. 노량대교야 이게. 맞나봐. 바다다 서진아. 좋아? 풀도 있어? 응? 풀도 있어? 뭐? 풀도 있어? 풀도 사진 풀도 있대? 손 닦고 할 거야? 손 닦고? 그래, 손 닦고 가자. 다진이가 주문해 줄 거야? 뭐 먹을 거야? 아빠는 안 들어. 여기 앉을까, 다진아? 냄새 좋다. 다진 여기 줄게. 오빠 빨간색 빨대 할 거야? 하얀색 빨대 할 거야? 나 빨간색. 이게 더블이야? 오. 딱딱해, 다진아? 맛있어. 맛있어? 짠 할까 우리? 짠. 그때 새약으로 먹은 거야, 모양은. 나도. 나도. 하진이도? 감자튀김 먹어볼래? 감자튀김 먹어봐. 뜨거워. 시켜서 먹을 거야? 어때? 어때?
맛있난가 보네. 다진아 같이 가. 아, 바로 바다가 아니구나. 영상 서볼까? 으쌰. 어때? 여기 봐. 이 서봐. 서봐 여기는 조그만 게 아니야. 거기 있는 거야? 다리 서봐. 바다. 저기 가고 싶어? 안녕하세요. 안녕. 몇 살? 별이. 응? 이건 못 올려놓은 왜? 저 사이즈. 거기 가? 엄마. 다진아, 왜 이렇게 속삭이는 거야? 아빠 건데? 아빠 거야? 아빠 걸로 엄마가 찍어? 마음에 들어? 화장실. 우리 방이야? 좋아? 사진이 어때? 유다진 거야? 다진이 것도 준비해 주셨네.
응.